राम हरे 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 कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈరోజు ఈ కార్యక్రమానికి స్వాగతం తెలియచేస్తూ ఉన్నాము. సో గత 7 రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీతలోని 7 అధ్యాయాలను పూర్తి చేసుకున్నాము. మొదటి 6 అధ్యాయాలు కర్మ షట్కాలుగా ఉన్నవి. మనం నిన్న రెండవ విభాగమైనటువంటి భక్తి షట్కాలలోని మొదటి అధ్యాయంగా ఉన్నటువంటి 7వ అధ్యాయమైనటువంటి భగవద్విజ్ఞానము అనేటువంటి అధ్యాయాన్ని నిన్న చూడడం జరిగినటువంటిది. సో ఈరోజు మరి భగవత్ ప్రాప్తి, ఏ విధంగా భగవంతుని యొక్క ప్రాప్తి కలుగుతుంది అనేటువంటి అంశం. సో ఈరోజు మనం చూడబోయేటువంటి అధ్యాయం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో
ఈరోజు మనము భగవద్గీత యథాతథంలోని 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి 18 రోజులలో భగవద్గీత అవగాహన అనేటువంటి కార్యక్రమంలో భగవత్ ప్రాప్తి అనేటువంటి ఈ 8వ అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. ఈ అధ్యాయాన్నే అక్షర బ్రహ్మ యోగము అని కూడా పిలుస్తాము. సో మరి ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు ఈ విధంగా కృష్ణ భగవానుల వారిని సో అడుగుతూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తాము. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు అడుగుతూ ఉన్నాడు, కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మము అనగా ఏమిటి? ఆత్మ అనగా ఏమిటి? కర్మ అనగా ఏమిటి? మరి దేనిని అధిభూతము అని అంటారు? మరియు ఎవరిని అధిదైవము అని అంటారు? దయచేసి నాకు వివరించండి అంటూ అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి అంశం. మరి ఈ అధ్యాయము ఇందులో మనం చెప్తున్నట్లుగా బ్రహ్మము అంటే ఏమిటి అనేటువంటి దానితో మొదలైనటువంటి అర్జునుడి యొక్క అనేక ప్రశ్నలకు, అంటే కొన్ని ప్రశ్నలు ఇక్కడ అడుగుతూ ఉన్నటువంటి ఆ ప్రశ్నలకు ఈ అధ్యాయంలో సమాధానం ఇస్తారు. ఎందుకంటే అంతకుముందు పరతత్వము, బ్రహ్మము, పరమాత్మ ఇవన్నీ కూడా చెప్పబడినటువంటి ఆ క్రమంలో వాటి గురించి తెలుసుకోవలసినటువంటి జిజ్ఞాసుడైనటువంటి అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. సో అందులో మొదటి ఈ శ్లోకంలో ఆయన అడుగుతుంది, బ్రహ్మం అంటే ఏమిటి? ఆత్మ అంటే ఏమిటి? మరి కర్మ అంటే ఏమిటి? అధిభూతము అని ఎవరిని అంటారు? అలాగే ఎవరిని అధిదైవము అని అంటారు? నాకు వివరించండి అంటూ ఇక్కడ కిం కర్మ పురుషోత్తమ అంటూ అర్జునుడు అడుగుతూ ఉన్నాడు. అంటే అర్జునుడు ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుని పురుషోత్తమునిగా, అంటే పరమ పురుషునిగా సంబోధించాడు. ఎందుకంటే ఇక్కడ తాను అడిగినటువంటి ప్రశ్నలకు ఒక తన స్నేహితుడుగాను లేదా తన భావభావమర్దుల మధ్య ఉండే సంబంధము ద్వారా ఆ ప్రశ్నలకు సమాధానాలు అతను తెలుసుకోగోరడం లేదు. ఒక ప్రామాణికుడైనటువంటి సర్వము తెలిసినటువంటి వాడిగా ఆ పూర్ణ పురుషోత్తముడైనటువంటి కృష్ణ భగవాను నుండి సమాధానాన్ని అతను కోరుకుంటూ ఉన్నాడు. అందుకే ఇక్కడ ఈ శ్లోకంలో పురుషోత్తమ అని సంబోధించాడు అని చెప్తుంటారు గురువులు. అలాగే ఇంకా అర్జునుడు అంటూ ఉన్నాడు, కృష్ణ భగవానుల వారిని అడుగుతున్నాడు, అది యజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. సో ఇంకా అర్జునుడు అడుగుతూ ఉన్నాడు ఆ కృష్ణ భగవానుల వారిని, ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు? ఏ విధంగా అతడు దేహంలో నివసిస్తాడు? మరి భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అంటూ ఇంకా అర్జునుడు ఆ శ్రీకృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి ప్రశ్నలు ఏంటి? యజ్ఞ ప్రభువు ఎవరు? మరి ఏ విధంగా ఆ యజ్ఞ ప్రభువు ఈ దేహంలో నివసిస్తాడు? అలాగే భక్తి సేవలో నిమగ్నమైనటువంటి వాళ్ళు మరణ సమయంలో నిన్ను ఎలా
తెలుసుకోగలగరు? అది ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నటువంటి ప్రశ్నలు. ఎందుకంటే గత అధ్యాయమైనటువంటి 7వ అధ్యాయము భగవద్ విజ్ఞానంలోని చివరి శ్లోకంలో కృష్ణ భగవానుల వారు అర్జునుడితో అంటాడు, సాది భూతాది దైవం మాం సాది యజ్ఞం చ ఏ విదుః ప్రయాణ కాలేపి చ మాం తే విదుర్యుక్త చేతసః అంటాడు ఆయన. ఓ అర్జున, దేవదేవుడినైనటువంటి నన్ను ఈ సమస్తము జగత్తునకు, అలాగే దేవతలకు, సమస్త యజ్ఞాలకు అధిపతిగా ఎరిగి నా సంపూర్ణ భావనలో ఉన్నవారు మరణ సమయంలో నన్ను అర్థం చేసుకొని, అంటే ఎరిగి ఉంటారు, అంటే భగవానుడిగా ఆ భగవంతుణ్ణి ఎరిగి ఉంటారు, ఆ భగవంతుని యొక్క ధ్యాసలో ఉంటారు సో అని చెప్పబడింది. అందుకే అర్జునుడు మరలా అడుగుతున్నాడు, మరి నీ యొక్క భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి వాళ్ళు మరి ఏ విధంగా మరణ సమయంలో వారు నిన్ను తెలుసుకుంటారు అంటూ అడుగుతున్నారు. సో ఇక్కడ యజ్ఞ ప్రభువు అనేటువంటిది, యజ్ఞాలకు అధిపతిగా ఇంద్రుడు గాని విష్ణువు గాని ఉన్నారు అని చెప్తారు. మరి బ్రహ్మ శివుడితో పాటుగా ఆ ప్రధాన దేవతలందరిలోనూ విష్ణువు ముఖ్యమైనటువంటి వాడు. అందుకే అలాగే ఇంద్రుడేమో కార్యనిర్వాహక దేవతలలో ప్రముఖుడు. కాబట్టి ఇంద్రుడు విష్ణువు ఇద్దరు కూడా యజ్ఞాల చేత పూజింపబడతారు అని మనకి శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటి. మరి ఇక్కడ అర్జునుడు నిజానికి ఎవడు యజ్ఞ ప్రభువు, ఏ విధంగా ఆ ప్రభు ఈ దేహంలో నివసిస్తూ ఉన్నాడు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. అలాగే మరణ సమయంలో నీ యొక్క భక్తియుత సేవలో నిమగ్నమయ్యే వాళ్ళు నిన్ను ఏ విధంగా గుర్తిస్తారు అనేటువంటివి ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నటువంటి ప్రశ్నలు. అలాగే మనకి మరి ఈ మరణ సమయంలో భగవంతుణ్ణి పాదపద్మాలను ఆశ్రయించి, ఎందుకంటే ఈ శ్లోకంలో మనకి ప్రయాణ కాలే అంటూ చెప్పబడినటువంటి ఒక అంశం ఉన్నది. సో అయితే ఇక్కడ మరి ఆ పదము, ఈ ప్రయాణ కాలే అనేటువంటి పదము ముఖ్యమైనదిగా చెప్తూ ఉంటుంటారు. ఎందుకంటే మరి మరణ సమయంలో ఆ భగవంతుణ్ణి మరి స్మరిస్తూ వదిలినట్లయితే ఆ భగవద్ధామాన్ని చేరుతూ ఉంటారు. మరి ఆ కృష్ణ భక్తి భావనలో నెలకొనేటువంటి వారు ఆ భగవంతుణ్ణి స్మరిస్తూ ఉండేటువంటి అవకాశం ఉంటుంది. అయితే ఇక్కడ మహాభక్తుడైనటువంటి కులశేఖర మహారాజు ఆయనని ఈ విధంగా ప్రార్థిస్తూ అంటూ ఉంటారు, కృష్ణ త్వదీయ పద పంకజ పంజరాంతం అద్యైవ మే విశతు మానస రాజహంసః ప్రాణ ప్రయాణ సమయే కపవాత పిత్తైః కంఠావరోదన విదౌ స్మరణం కుతస్తే. ఆయన అంటున్నాడు, హే ప్రభు, ఓ కృష్ణ, ఇప్పుడు నేను చక్కగా ఆరోగ్యంతో ఉన్నాను, నా మానస హంస నీ పాదపద్మాల తోడులో ప్రవేశించేలాగూ తక్షణమే నేను మరణించుట ఉత్తమము అని ఆయన అంటారు. ఎందుకంటే ఆయన ఈ విధంగా అంటున్నాడు, ఓ కృష్ణ, మరణ సమయమున నిన్ను నేను స్మరింతును అంటిని, కానీ ఆ వేళ కపవాత పైత్యముల చేత కంఠము మూతపడినప్పుడు నీ స్మరణ కలగదో కదా. కావున ఇప్పుడే నా మానస రాజహంసము విరోధులెవ్వరూ చేరలేని వజ్రపంజరము వలె ఉండు నీ పాద పద్మ మధ్యన చేరుగాక అంటూ ఆయన అంటే ఆ భక్తిలో ఆ విధంగా
ఎందుకంటే వాస్తవానికి మరి సహజ మరణం కోసం వెయిట్ చేస్తూ ఉన్నట్లయితే ఆ ముసలితనం వచ్చినప్పుడు లేదా ఈ దేహం క్షీణించిపోయినప్పుడు కపవాత పైత్యముల చేత మాట సరిగా రావచ్చు, రాకపోవచ్చు. మన ముసలోళ్ళు చూస్తూ ఏజ్ పడిన తర్వాత చూస్తూ ఉంటాం. చెవులు వినపడవు సరిగ్గా, మాట సరిగ్గా మాట్లాడలేము. మరి అలాంటప్పుడు నిన్ను నేను స్మరించగలనో లేదో కదా! కాబట్టి ఇప్పుడే నా మానస రాజహంసము నీ పాద పద్మాల తూడులో ప్రవేశించేలా తక్షణమే నేను మరణించడము ఉత్తమము అంటూ ఆయన చెప్పినటువంటిది. ఎందుకంటే ఆ నీటి పక్షి అయినటువంటి హంస ఆ కమలాల్లోనికి చేరి ఆనందిస్తూ ఉంటుంది. కాబట్టి ఇక్కడ ఆ మానస రాజహంసము అంటూ ఉపమానం వాడబడింది అంటూ చెప్తూ ఉంటుంటారు. మరి అంటే ఇప్పుడు ఆ కులశేఖర ఆళ్వార్లు చెప్తున్నటువంటిది. ఇప్పుడు నా మనసు కలత చెంది లేదు. నేను పూర్తి ఆరోగ్యంతో ఉన్నాను. నీ పాదపద్మాలను తలుస్తూ నేను తక్షణమే మరణిస్తే నేను చేసిన ఈ భక్తియుత సేవ తప్పకుండా పూర్ణమవుతుంది అని నా నమ్మకము. కాబట్టి నేను నా సహజ మరణం కోసం వేచి ఉండడం జరిగితే ఏం జరుగుతుందో నాకు తెలవదు. కాబట్టి అప్పుడు ఈ దేహ అంగాలన్నీ భంగపడి ఉండవచ్చు. నా గొంతు పూడుకుపోయి ఉండవచ్చు. నీ నామాన్ని నేను పలకగలనో లేదో కదా! కనుకనే వెంటనే మరణించడం నాకు మంచిది అంటూ ఆయన కీర్తించినటువంటి ఆ కీర్తన ఇక్కడ మనం చూస్తూ ఉంటాం. సో ఇంకా ఆ విధంగా అర్జునుడు అడిగినటువంటి ప్రశ్నలకు ఆ భగవానుడు సమాధానం ఇస్తూ ఉన్నారు. ఇక్కడ శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సన్నితః. శ్రీకృష్ణ భగవానుడు అర్జునుడు అడిగిన వాటికి ఈ విధంగా సమాధానం చెప్తూ ఉన్నారు. నాశన రహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అని పిలువబడతాడు అని చెప్తున్నారు. అంటే నాశన రహితుడు దివ్యుడు అయినటువంటి జీవుడే బ్రహ్మము అనబడతాడు అర్జున. మరి ఆ బ్రహ్మము యొక్క అంటే నాశనరహితుడు సర్వోత్తముడు అయినటువంటి ఆ జీవుని యొక్క నిత్య స్వభావమును ఆ నిత్య స్వభావమే అధ్యాత్మము అని చెప్పబడుతుంది. మరి జీవుల భౌతిక దేహాల ఉత్పత్తికి సంబంధించినటువంటి కార్యమే అంటే సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి ఆ కార్యమే కర్మ లేదా సకామ కర్మ అని అనబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన అధిభూతం క్షరో భావః పురుషచ్ఛాధిదైవతం అధి యజ్ఞోహమేవాత్ర దేహే దేహభృతాం వరా. సో మరి అర్జునుడితో కృష్ణ భగవానులు ఇలా అంటూ ఉన్నారు. దేహదారులలో శ్రేష్ఠుడవైనవో అర్జున, నిరంతరము మార్పు చెందే ఈ భౌతిక ప్రకృతిని అధిభూతము అంటే భౌతిక జగత్తు అని అంటారు. మరి సూర్య చంద్రుల వంటి సకల దేవతలను కలిగి ఉన్న భగవంతుని యొక్క ఆ విరాట్ రూపమే అధిదైవము అని పిలువబడుతుంది అర్జున. మరి ప్రతి దేహదారి హృదయంలో పరమాత్మ రూపంలో ఉన్నటువంటి నేనే ఆ అధి యజ్ఞాన్ని అంటే యజ్ఞ ప్రభువుని నేనే అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడికి చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. సో ఇక్కడ అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నలు బ్రహ్మము అంటే నాశన రహితుడు సర్వోత్తముడు అయినటువంటి జీవుడు మనకి 3వ శ్లోకంలో చెప్పబడిన అధ్యాత్మము అంటే ఆత్మ జీవుని యొక్క నిత్య స్వభావము
కర్మ అంటే సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి కార్యమే కర్మ లేదా సకామ కర్మ. అలాగే అధిభూతము, నిరంతరము మార్పు చెందేటువంటి ఈ భౌతిక ప్రకృతి, భౌతిక జగత్తు అధిభూతము అని చెప్పబడింది. అలాగే అధిదైవము, ఆ సూర్య చంద్రుల వంటి సకల దేవతలను కలిగి ఉన్నటువంటి భగవంతుని యొక్క విరాట్ రూపమే అధిదైవము అని, మరి ఆ పరమాత్ముడే, అందరి హృదయాలలో ఉన్నటువంటి పరమాత్ముడు అధి యజ్ఞము లేదా యజ్ఞ ప్రభువు అని పిలువబడినటువంటి. సో ఇంకా ఇక్కడ చెప్తూ ఉన్నటువంటి అంశంలో మరి యజ్ఞ ప్రభువు ఎక్కడ నివసిస్తాడు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. దానికి ఆయన చెప్పినది, ఆ ప్రతి దేహదారి హృదయంలో ఉండేటువంటి ఆ పరమాత్మ రూపంలో ఉంటాడు కనుక ప్రతి జీవుని యొక్క హృదయంలో ఆ యజ్ఞ ప్రభువు నివసిస్తాడు. సో ఆ విధంగా అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నలకు 3 మరియు 4 శ్లోకాలలో 2 శ్లోకాలలో సమాధానము ఆ కృష్ణ భగవానుడు ఇవ్వబడినటువంటి. ఇక ఆయన అడిగినటువంటి ప్రశ్నలలో మరణ సమయంలో నిన్ను ఏ విధంగా తెలుసుకోగలరు అనేటువంటిది ఇక్కడ ఆయన అడిగినటువంటిది ఇంకొక ప్రశ్న. ఈ ప్రశ్నకు ఆయన దాదాపుగా 24 శ్లోకాల ద్వారా ఆయనకి సమాధానం చెప్తూ, అదే నిరంతరము ఆ భగవన్ నామ స్మరణ చేయడం ద్వారా, అంటే భగవంతుని ధ్యాసలోనే ఉండడం ద్వారా మరణ సమయంలో నిన్ను తెలుసుకోగలరు అర్జున, అంటే ఆ భగవంతుని తెలుసుకోగలరు అర్జున అంటూ చెప్తున్నాడు శ్రీకృష్ణ భగవాన్. సో ఇక్కడ చెప్తున్నారు, అంతకాలే చ మామేవా స్మరన్ ముక్త్వా కలేవరం ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, జీవిత చివరి సమయంలో కేవలము నన్నే స్మరిస్తూ శరీరాన్ని విడిచేవాడు ఎవడైనా శీఘ్రమే నా భావాన్ని పొందుతాడు, ఇందులో ఎటువంటి సందేహానికి తావు లేదు అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి, అంటే ఈ శ్లోకంలో ముఖ్యంగా కృష్ణ భక్తి భావన యొక్క ప్రాముఖ్యతని తెలియచేసినదిగా మనం చూడవచ్చు. కృష్ణ భక్తి భావనలో తన దేహాన్ని విడిచేటువంటి ఎవడైనా శీఘ్రమే ఆ భగవాన్ యొక్క దివ్యధామాన్ని పొందుతాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి ఈ శ్లోకంలో తెలుపబడుతూ ఉన్నటువంటిది. ఇంకా ఆయన చెప్తున్నారు, యం యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. సో ఇంకా ఆ కృష్ణ భగవాను చెప్తున్నారు, ఓ కౌంతేయ, మనిషి తన దేహాన్ని వదిలేటప్పుడు, అంటే మరణ సమయంలో ఏ భావాలను స్మరిస్తూ శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితినే అతడు పొందుతాడు అనేటువంటి చెప్తున్నారు. అంటే క్లిష్టమైనటువంటి మరణ సమయంలో మనిషి తన భావాన్ని మార్చుకునేటువంటి అవకాశం ఇక్కడ తెలియజేయబడుతున్నది. జీవితం చివరిలో కృష్ణుణ్ణి తలుస్తూ దేహాన్ని విడిచిపెట్టేటువంటి ఏ వ్యక్తి అయినా ఆ దేవదేవుని యొక్క దివ్య భావాన్నే పొందుతాడు అని, అలా కాకుండా కృష్ణుడికి అన్యమైనది ఇంకేదో స్మరించేవాడు కూడా అలాంటి స్థితినే పొందుతాడు అనేటువంటిది వాస్తవము కాదు అంటూ ఈ శ్లోకం తెలియచేయబడుతూ ఉన్నటువంటిది. ఎందుకంటే భరత మహారాజు ఈ భూమండలాన్ని అనేక వేల సంవత్సరాలు పరిపాలించి ఇక వానప్రస్థ ఆశ్రమానికి వెళ్తూ తన రాజ్యాన్ని, రాజ్యభోగాలు, భార్యను, పిల్లలను అందరినీ కూడా వదిలేసి ఆశ్రమానికి వెళ్ళి అక్కడ భగవద్ధ్యాసలో, కానీ ఒకరోజు ఒక నిండు గర్భవతిగా ఉన్నటువంటి జింక
తాను ఉన్నటువంటి ఆ నది, అంటే ఆయన నివసిస్తూ ఉన్నటువంటి ఆ ప్రదేశంలో నదిలో నీళ్లు తాగుతూ ఉంటుంటుంది. అంతలోనే అటువైపు నుండి సింహగర్జన విని ఆ పిరికిదైనటువంటి జింక పారిపోవడానికి ఆవుల ఒడ్డుకు చేరుకోవడానికి ప్రయత్నం చేస్తుంది. ఆ క్రమంలో అది తన గర్భంలో ఉన్నటువంటి ఆ జింక పిల్లని కోల్పోతుంది. అయితే అది గమనించకుండా అది అవతల ఒడ్డుకు చేరుతుంది. ఆయాసతో అది మరణిస్తుంది. ఇక ఒంటరిదైనటువంటి ఆ జింక పిల్లని చేరదీసి భరత మహారాజు తనతో పాటే ఆ ఆశ్రమంలో ఆ, పెంచుతూ ఉంటుంటారు. అయితే కాలక్రమము, మరి కాలము బలి ఇక్కడ చాలా ఉన్నతమైనది. ఆ భగవానుని యొక్క స్వరూపంగా ఉండేటువంటి కాలము ఎవరి కోసం ఆగదు కదా. మరి కాలక్రమంలో భరత మహారాజు అంతిమ సమయం వస్తూ ఉంటుంది. మరి ఆ సమయంలో అతడు ఆ జింక గురించే ఆలోచిస్తాడు. ఇప్పటి వరకు నాతోనే ఇది ఉంది కదా, మరి తర్వాత నేను పోయిన తర్వాత ఈ జింక ఎలా ఉంటుంది ఏంటి అని ఆలోచిస్తూ ఆ దేహాన్ని వదులుతాడు. తర్వాత జన్మలో అతడు జింక దేహాన్ని పొందాడు అని చెప్తాడు. సో ఆ విధంగా మరణ సమయంలో ఏ భావనలో ఉంటే దానికి అనుకూలమైనటువంటి ఉమ్, శరీరాన్ని జీవుడు పొందుతూ ఉంటాడు అని చెప్తూ ఉంటుంటారు. సో కనుకనే నిరంతరము భగవన్నామ స్మరణం ప్రాక్టీస్ చేయడం వల్ల అంత్యకాలంలో ఆ భగవంతున్నే గుర్తుంచుకుంటూ చేయనట్లయితే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తుంది. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయూద్య చ మయ్యర్పిత మనోబుద్ధి మామే వైశ్యస్య సంశయం. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, అందువల్ల నిరంతరము నన్నే స్మరిస్తూ అదే సమయంలో నీ కర్తవ్యమైనటువంటి యుద్ధం చెయ్యి. నీ కర్మలను నాకు అర్పించి మనసును బుద్ధిని నా యందే నిలిపితే నీవు సందేహం లేకుండా నన్ను పొందుతావు. మరి ఇక్కడ భగవంతుణ్ణి స్మరించమని చెప్పడం భగవంతుని కోసం కాదు, భగవంతుడు ఏదో ఉద్ధరించబడతాడని కాదు, మనల్ని ఉద్ధరించడానికి. సో కనుకనే ఇక్కడ ఆ భగవంతుడు అంటున్నాడు, నిరంతరము నన్నే స్మరిస్తూ అదే సమయంలో నీ కర్తవ్యమైనటువంటి యుద్ధాన్ని నీవు చెయ్యవయ్యా అర్జున అంటూ చెప్తుంది. బుద్ధిని అంతటినీ కూడా భగవంతుని యందే నిలిపినట్లయితే సందేహం అంటూ లేకుండా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, అభ్యాస యోగ యుక్తేన చేతసా నాన్యగామిన పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. ఓ పార్థ, మనసును ఎల్లప్పుడూ నా నామస్మరణలో నిలిపి మార్గము నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటాడు అర్జున అంటూ ఆ కృష్ణ భగవాన్ వారు చెప్తూ ఉన్నట్లు. సో మరి ఆ భగవన్నామ స్మరణ వల్ల కలిగేటువంటి ప్రయోజనము ఇక్కడ మనకి అజామిలుడు స్టోరీలో చూడవచ్చు. అజామిలుడు అనేటువంటి ఒక బ్రాహ్మణుడు సాంప్రదాయమైనటువంటి బ్రాహ్మణ కుటుంబంలో జన్మిస్తాడు. మరి వారి యొక్క తండ్రితో పాటు ఆలయంలో ఆ భగవంతుని సేవలో నిమగ్నం అవుతూనే ఉంటాడు. ఒకరోజు అతడు అడవికి పూజార్థమైనటువంటి పదార్థాలు తీసుకొచ్చుకోవడానికి వెళ్తే అక్కడ ఒక వేశ్య పురుషుడితో కలిసి ఉన్నటువంటి ఆ విషయాన్ని చూస్తాడు. అది చూసిన మొదలు, ఎందుకంటే ఇంద్రియాలు ఎంతో బలీయమైనవి, ఏ ఒక్క విషయం పైన మనసుని మరలించినా అది ఆ జీవుణ్ణి పతనం చేస్తుంది. సో ఇక్కడ ఆ అజామిలుడి పరిస్థితి కూడా అదే.
ఏదైతే విషయాన్ని ఆమె అలా చూశాడో అప్పటి నుండి ఆ వేశ్యతో తాను కూడా ఉండాలి అనేటువంటి ఒక భావనలో పడిపోతాడు. అందుకు ఆయన తన కుటుంబాన్ని, పిల్లల్ని అందరిని వదిలేసి ఆ వేశ్య దగ్గరికి వెళ్తాడు. సో ఆ వేశ్యతోనే ఉంటూ మరి మరి ఆమెని పోషించే, ఆమెకు కావలసినటువంటి అవసరాలను నెరవేర్చడానికి అనేకమైనటువంటి దుర్మార్గమైన పనులు చేస్తూ ఉంటాడు అని చెప్తుంది. ఆమె ద్వారా బహుసంతానాన్ని పొందుతాడు. కాకపోతే చివరి వానికి నారాయణ అని పేరు పెట్టబడుతుంది. మరి కాలం, ఇక్కడ మళ్ళీ కాలం సమస్య మనకి. సో ఆసన్నమైతే ఇక్కడ కూడా అజామిలుడు ముసలివాడైనటువంటి సందర్భంలో ఆ యమభటులు ఆయన దగ్గరికి వస్తే సో అది భయపడి నారాయణ నారాయణ అంటూ తన చిన్న కొడుకును పిలుస్తాడు. అటుగా వెళ్తున్నటువంటి ఆ విష్ణు భటులు ఇక్కడ ఎవరో మన ప్రభువుని పిలుస్తూ ఉన్నారు, ఏదో ఆపదలో ఉన్నారు అనుకుంటే అక్కడికి వెళ్తారు. సో అక్కడ యమభటులకు విష్ణు భటులకు మధ్య వాదోపవాదం జరుగుతుంది. ఆ పంచాయతీ చివరికి ఆ యమధర్మరాజు దగ్గరికి వెళ్తే విష్ణునామ స్మరణ చేసేటువంటి వారి జోలికి మీరు వెళ్ళకండి అని చెప్తారట. మరికొంత అవకాశం ఇవ్వబడి అజామిలుడు పుణ్యక్షేత్రాల్లో ఉంటూ భగవన్నామ స్మరణ చేస్తూ చివరికి ఆ భగవద్ధామాన్ని చేరుకున్నాడు అంటూ చెప్తూ ఉంటుంటారు. మరి మరణం మన జీవితంలో అకస్మాత్తుగా వచ్చే పరీక్ష. ఎందుకంటే ఇప్పుడు ఏం జరుగుతుందో తెలియలేనటువంటి పరిస్థితి. సో కాబట్టి మరణం అనేటువంటిది ఆకస్మికంగా వచ్చేటువంటి ఒక పరీక్ష అని చెప్తున్నారు. మరి ఆ పరీక్షకు మనం ఎప్పుడు సిద్ధం అవ్వాలి అంటే ఎప్పుడు దాకా వెయిట్ చేయాల్సిన పని లేదు. ఎందుకంటే అందుకే మనం చెప్తూ ఉంటారు, రిటైర్ అయిన తర్వాత హరే కృష్ణ హరే రామ అనుకుంటూ ఉండొచ్చు కదా, ఇప్పుడు ఏంటయ్యా ఇప్పుడు అనుభవించేవన్నీ అనుభవించండి అంటే అప్పుడు దాకా ఉంటామో పోతామో తెలియదు. అందుకనే ఇప్పుడే సిద్ధం పడాలి. మరి ఏంటి సిలబస్ అంటే ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉండడము, ఆ భగవంతునికి సేవ చేసుకోవాలి. ఎలా ప్రిపేర్ అవ్వాలి మరి ఈ ఆకస్మికంగా వచ్చేటువంటి ఆ మరణము అనేటువంటి పరీక్షకు అంటే జపం చేయడము, ఆ భగవన్నామ జపాన్ని చేయడము, అలాగే భగవద్గీత చదవడము, భక్తుల యొక్క సాంగత్వంలో ఉండడము, భక్తులకు సేవ చేయడము మొదలైనవి ద్వారా అలా చేస్తూ మన జీవితంలో చివరి క్షణాల కోసం ప్రిపేర్ అవ్వాలి అని చెప్తూ ఉంటుంటారు. మరి ఏ సమయం అంటే ఏ సమయంలోనైనా మనకి పరీక్ష రావచ్చు. ఫలితం ఆ విధంగా ప్రిపేర్ అవడం వల్ల ఫలితం ఆ భగవద్ధామాన్ని చేరుకుంటాము. ఆ పంజరంలో ఉన్న పక్షి స్వేచ్ఛను పొందుతుంది. సో ఈ ఆత్మ కూడా ఈ దేహాత్మ భావన నుండి బయటపడి ముక్తిని పొందుతుంది అని చెప్పి మరి ఎలా భగవంతుణ్ణి స్మరించాలి అని చెప్తున్నారు ఈ శ్లోకంలో. కవిం పురాణ మనుషాసితారం అనోరణీయాంస మనుస్మరేదు యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాదు. ఆ భగవంతుణ్ణి ఎలా స్మరించాలో చెప్తూ ఉన్నారు ఇక్కడ. ఆ భగవంతుణ్ణి సర్వము తెలిసినటువంటి వాడుగాను, అతి ప్రాచీనుడుగాను, అన్నిటినీ నియంత్రించగలిగేటువంటి వాడుగాను, సూక్ష్మము కంటే సూక్ష్మమైనటువంటి వాడుగాను, అన్నింటినీ పోషించుటువంటి వాడుగాను, అన్ని భౌతిక భావనలకు అతీతుడుగాను, ఊహాతీతుడుగాను, మరియు ఎల్లప్పుడూ రూప సహితునిగా మనిషి ఆ పరమ పురుషుణ్ణి ధ్యానించాలి. అతను సూర్యుడిలా ప్రకాశించేవాడు మరియు ఈ భౌతిక స్వభావానికి అతీతంగా దివ్యమైనటువంటి వాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, ప్రయాణ కాలే మనసాచలేన భక్త్యా యుక్త యోగ బలేన చైవ భ్రువోర్మధ్యే
ప్రాణమావేశ్య సమ్యక్ సతం పరం పురుషముపైతి దివ్యం. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, మరణ సమయమున ప్రాణవాయువును భ్రూమధ్యన నిలిపి యోగశక్తిచే చలించని మనసుతో సంపూర్ణ భక్తి భావనతో దేవదేవుని స్మరించడివాడు తప్పక పరమ పురుషుణ్ణి పొందగలడు అంటూ ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. అంటే మరణ సమయంలో మనసును భగవద్భక్తిలోనే స్థిరంగా నెలకొల్పాలి అనేటువంటిది ఇక్కడ ఈ శ్లోకం ద్వారా తెలియచేయబడుతున్నటువంటి అంశం. ఇంకా చెప్తున్నారు, యదక్షరం వేద విదో వదంతి విశంతి యద్యతయో వీతరాగాః యదిచ్ఛంతో బ్రహ్మచర్యం చరంతి తత్తే పదం సంగ్రహేణ ప్రవక్ష్యే. వేద పండితులు అయినను నాశనము అంటే క్షయము చెందనివాడు అని చెప్పు. హరే కృష్ణ, హరే కృష్ణ. వేద పండితులు ఆయనను అంటే ఆ పరమాత్ముని నాశనము చెందనివాడు అని చెప్తారు. ఆయనలో ప్రవేశించటానికి మహోన్నత ఋషులు బ్రహ్మచర్యాన్ని పాటిస్తూ ప్రాపంచిక భోగాలను త్యజిస్తారు. ఇప్పుడు ఆ లక్ష్యం యొక్క మార్గాన్ని క్లుప్తంగా వివరిస్తాను విను అర్జున అంటూ చెప్తూ, సర్వద్వారాని సంయమ్య మనోవృది నిరుధ్య చ మూర్ధ్యాధాయాత్మన ప్రాణం ఆస్థితో యోగధారణం. సో సర్వేంద్రియ కర్మల నుండి విడిబడి ఉండుటయే యోగ స్థితి అని చెప్తున్నారు. సర్వేంద్రియ ద్వారములను మూసివేసి మనసును హృదయమునందు ప్రాణవాయువును శీర్షాగ్రమునందు నిలిపి మానవుడు యోగమునందు ప్రతిష్ఠితుడవును అంటూ చెప్తూ, అనన్యచేతా సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. సో ఇంకా చెప్తున్నారు, ఓ పార్థ, ఓ పృతకుమారుడా అర్జున, క్రమము తప్పకుండా మరి నన్ను నిరంతరము స్మరించువానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను అంటూ చెప్తుంది. అంటే ఆ భగవంతుడు లభించేటువంటి సులభ మార్గము భక్తి. ఆ భక్తి యోగ నియమాలను పాటిస్తూ ఆ భక్తి యోగంలో నిమగ్నమయ్యేటువంటి వారికి ఆ భగవానుడు సులభంగానే సాక్షాత్కారం పొందుతాను అంటూ చెప్తూ ఉన్నటువంటి. సో ఎందుకంటే ఇక్కడ మరి ఆ భగవంతుడు భక్తి ద్వారానే పొందగలిగేటువంటి సులభుడు అనే చెప్పడానికి ఆయన యొక్క బాల్య స్నేహితుడైనటువంటి కుచేలుడు సుధాముడు యొక్క ఆ స్టోరీ చూస్తే మనకి అర్థమవుతూ ఉంటుంది. ఎందుకంటే సాందీపుని ఆశ్రమంలో ఉన్నప్పుడు ఆయన యొక్క స్నేహితుడు, ఒక బ్రాహ్మణ కుమారుడు ఆయన స్నేహితుడుగా ఉండేవాడు అని చెప్పారు. సో ఆయన ప్రదేశము బందర్, ఇప్పుడు ప్రస్తుతానికి మనకి గుజరాత్లో పోర్బందర్ ప్రాంతము అని చెప్తూ ఉంటారు. సో మరి ఆయన ఆ విధంగా వారు గురువు ఆశ్రమం నుండి వెళ్ళిపోయిన తర్వాత ఆ కుచేలుడు తన ఇంటికి వెళ్ళి తన తండ్రితో పాటు అంటే భక్తిలో నిమగ్నం అవుతూ అలాగే గృహస్థాశ్రమాన్ని స్వీకరించి భార్యను పిల్లల్ని కలిగి ఉంటాడు. అయితే అతడు సాధారణం అంటే
ఇతర భౌతికమైనటువంటి అంశాలలో నిమగ్నం అవ్వకుండా భక్తి యోగంలోనే నిమగ్నం అవుతూ ఉంటాడు. తద్వారా అతడు చాలా పేదరికాన్ని అనుభవిస్తూ ఉంటుంటాడు. ఒక్కోసారి కుటుంబ పిల్లలను కూడా పోషించుకోలేనటువంటి పరిస్థితిలో ఉంటాడు. ఆ సందర్భంలో ఆయన యొక్క భార్య అంటుంది, నీ యొక్క బాల్య స్నేహితుడు ఇప్పుడు ద్వారక రాజుగా ఉన్నారు కదా, ఆయన దగ్గరకు వెళ్తేనట్లయితే బ్రాహ్మణుడుగా నీకు తగినటువంటి ధనాన్ని ఇస్తాడు, మీరు ఆయన దగ్గరికి వెళ్ళండి అంటే ఆయన ఆ విధంగా ఒప్పుకోడు మొదట. కానీ తనకి ఆలోచన కలుగుతుంది, ఆ విధంగానన్నా తన బాల్య స్నేహితుడైనటువంటి కృష్ణుడు చూడవచ్చు కదా అని చెప్పేసి కృష్ణ భగవానుడు అక్కడికి వెళ్తాడు. సో వెళ్తూ ఉన్నటువంటి అక్కడికి వెళ్ళగానే ఆలోచిస్తాడట, మరి ఇంత రాజమందిరాలలో ఎక్కడున్నాడైనా, నన్ను అసలు లోపల కన్నా రాణిస్తారా అంటూ ఆలోచించుకుంటూ వెళ్తాడట. అక్కడికి వెళ్ళగా నేరుగా ఆ రుక్మిణి మాత ఉన్నటువంటి మందిరం దగ్గరికి వెళ్తాడు. సో అక్కడికి వెళ్ళి ద్వారపాలకులతో నేను శ్రీకృష్ణ భగవానుడి యొక్క బాల్య స్నేహితుడిని సుధాముడిని వచ్చాను అని చెప్తాను. సో అప్పుడు వెంటనే కృష్ణ భగవానుడు ఎదురుగా వచ్చి సాదర అతిథి మర్యాదలతో ఆయన్ని ఇంట్లోకి తీసుకెళ్ళి ఆయనకి పాదాలను కడగడము, మరి ఆయనే దేవాది దేవుడే చేస్తుంటే మరి లక్ష్మీమాత రుక్మిణి కూడా ఆ సేవలో ఆయనతో పాటు సేవలో పాల్గొంటుంది అని చెప్తారు. సో ఆ విధంగా చేసిన తర్వాత తన యొక్క మందిరంలోనే ఆయన్ని ఉంచుకొని ఆయనకి సేవలు చేస్తూ ఆయనకి అతిథి మర్యాదలన్నీ కూడా చేస్తారంట. ఆ తర్వాత ఇక అర్జునుడు అదే కృష్ణ భగవానుడు కుచేలుడితో అంటాడు, మిత్రమా నా కోసం ఏమో తెచ్చుంటావు కదా, ఏం తెచ్చావు అంటే అప్పుడు అక్కడ ఉన్నటువంటి పరిస్థితి చూసిన కుచేలుడు చిక్కుపడుతూ తానేం తేలేదు అని చెప్తుంటాడు. లేదు నువ్వు ఉట్టిగా రావు, నా కోసం ఏవో తెచ్చుంటావు, ఏం తెచ్చావు అని ఆయనకి తెలుసు కదా జగత్ మరి కృష్ణ భగవాన్ అంతర్యామి అయిన. సో ఆయన యొక్క కండువలో ఉన్నటువంటి ఆ పాత అటుకులు కొన్ని తీసుకొని ఒక బుక్కెట్ తీసుకుంటాడు. మరొక బుక్కెట్ తీసుకుంటే రుక్మిణి మాత ఆపుతుందట, మీరే అన్ని తింటే ఎట్లా మాకు ఉంచండి, లేదా ఇంకో భావంతో కూడా చెప్తుంటాడు, ఇంకొక తీసుకుంటే ఇప్పటికే నువ్వు నీ యొక్క కరుణ ద్వారా నీ మిత్రుడికి ఎన్నెన్నో జన్మల దాకా తరగనంత సంపదలు ఇచ్చావు, ఇంకా ఇస్తే మనం కూడా పోయి అక్కడ ఆయనకు ఊడిగం చేయాల్సి వస్తుంది అని ఆప్యారు అని చెప్తూ ఉంటారు ఆ భావనలతో. సరే ఆ విధంగా ఆ రోజు అక్కడే గడుస్తుంది. మరునాటి ఉదయం సో అక్కడ వీడుకోలు తీసుకొని వెళ్ళిపోతూ ఉంటాడు. కానీ ఈ సమయంలో ఆయన ఎక్కడ కూడా తను వచ్చినటువంటి తనకి దానం ఇవ్వమని సంపద గురించి కానీ ఎక్కడ అడగడం చేయడు. మరి ఆ కృష్ణ భగవానుడు అన్నీ తెలిసినటువంటి వాడు ఆయనకు కావలసినవన్నీ సమకూరుస్తాడు. ఇంటి దగ్గరికి వెళ్ళగానే ఇల్లు కూడా దాటి వెళ్ళిపోతూ ఉంటాడు తన ఇల్లు, ఎందుకంటే అక్కడ వేరే ప్రదేశం ఉంటుంది, ఇల్లు పెద్ద భవనం తయారై ఉంటాయి. సో అప్పుడు ఆయన భార్య వచ్చి, ఏమండి ఇది మన ఇల్లే అని చెప్పి పిలిచి, అయినా కానీ అతడు ఈ సంపదలకు అనురక్తుడు కాకుండా ఆ భక్తియుత సేవలోనే నిమగ్నమై అతడు ముక్తిని పొందారు అని చెప్పి, ఆ విధంగా భక్తుడు యొక్క భక్తికి మెచ్చి ఆ భగవంతుడు భక్తవత్సలుడైనటువంటి ఆ కృష్ణ భగవానుడు అతి సులభంగానే వారికి లభ్యమవుతాడు అని చెప్పొచ్చు ఈ స్టోరీ ద్వారా. ఇంకా చెప్తున్నారు, మాముపేత్య పునర్జన్మ దుఃఖాలయమశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. ఇంకా చెప్తున్నారు, మరి భగవంతుని ఎందుకు పొందాలి అనేది చెప్తున్నారు ఇక్కడ. భక్తి యోగులైన మహాత్ములు నన్ను పొందిన తర్వాత అత్యున్నత పరిపూర్ణతను పొందుతారు, కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి తిరిగి వారు రారు అంటూ ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు ఆయన, ఆ బ్రహ్మ భువనాలోక పునరావర్తినో అర్జున మాముపేత్య తు కౌంతేయ
పునర్జన్మ న విద్యతే. భౌతిక ప్రపంచంలో అత్యున్నత లోకము నుండి అత్యల్ప లోకం వరకు అన్నీ పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగే కష్ట ప్రదేశాలే. కానీ ఓ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా ఈ భౌతిక ప్రపంచంలో, ఈ భౌతిక జగత్తులో జన్మించడు అంటూ చెప్తూ ఉంటాడు. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశంలో సహస్రయుగ పర్యంతం ఆహార్య బ్రహ్మణో విదుః రాత్రిం యుగ సహస్రాంతాం తే హోరాత్రవిదో జనాః. ఇక్కడ చెప్తున్నారు 1000 చతుర్యుగముల కాలము అంటే మహాయుగంగా చెప్పబడేటువంటి కాలము బ్రహ్మదేవునికి ఒక రోజు అంటే కల్పము అని చెప్తారు. మరియు ఆయన ఒక రాత్రి కూడా అంతే సమయం ఉంటుంది. అంటే కల్ప ఆరంభము కల్పాంతము. బ్రహ్మ ఇప్పుడు మనకెలాగైతే రాత్రులు పగళ్ళు ఉంటాయో అలాగే బ్రహ్మకు కూడా రాత్రి మరియు పగలు ఉంటుంది. ఆయన యొక్క పగటి సమయము కల్పము ఆరంభమై ఉంటుంది అని చెప్తారు. సో 1000 చతుర్యుగముల కాలం ఉంటుంది అని చెప్తున్నారు. మరి ఒక రోజు ఆయనకి, అలాగే రాత్రి కూడా అంతే సమయం ఉంటుంది. పగలు ఎంత ఉంటుందో రాత్రి కూడా అంతే సమయం ఉంటుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు బ్రహ్మ యొక్క పగలు ప్రారంభము కాగానే అంటే కల్పారంభంలో సమస్త ప్రాణులు అవ్యక్త మూలము నుండి ఉద్భవిస్తాయి. మరియు ఆయన రాత్రి మొదలైనంతనే అన్ని జీవాత్మలు తమ అవ్యక్త రూపంలో లీనమైపోతాయి. అదే కల్పాంతము. కల్పము అంతమయ్యేటువంటి ప్రదేశము ఆయన యొక్క రాత్రి సమయము అని చెప్తున్నారు. సో ఈ విధంగా బ్రహ్మకు పగలు కాగానే ఈ సృష్టి కల్పం ప్రారంభమవుతుంది. ఆయనకు రాత్రి కాగానే ఈ కల్పము అంతమవుతూ ఉంటుంది, నశించిపోతుంది అని చెప్తున్నారు. మరి ఎందుకు ఈ భౌతిక జగత్తు తాత్కాలికమైనది అంటే చెప్తున్నారు భూతగ్రామ సయేవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాగమేవ శపార్త ప్రభవత్యహరాగత్మే. ఓ పార్త, జీవులన్నీ బ్రహ్మకు పగలు కాగానే మళ్ళీ మళ్ళీ జన్మిస్తూ ఉంటాయి. రాత్రి రావడంతోనే ప్రకృతిలో లీనమైపోతూ ఉంటాయి అంటూ చెప్తూ ఉన్నారు. సో వైదిక శాస్త్రం ప్రకారము ఈ క్రింది కలియుగము ఇంతకుముందు కూడా చెప్పుకున్నాము 4,32,000 సంవత్సరాలు. ద్వాపర యుగము దానికి 2 రెట్లు కాబట్టి 8,64,000 సంవత్సరం. త్రేతాయుగము 3 రెట్లు కాబట్టి 12,96,000 సంవత్సరాలు. సత్యయుగము 4 రెట్లు కాబట్టి 17,28,000 సంవత్సరాలు. ఇవన్నీ కలిపితే ఒక మహాయుగము అంటే ఇక్కడ ఇది 43,20,000 సంవత్సరాలు. మరి ఇది ఒక మహాయుగం. మరి 1000 మహాయుగాలు బ్రహ్మదేవుని యొక్క ఒక పగలు కాబట్టి ఈ 43,20,000 ఇంటూ 1000. సో ఇది వచ్చేటువంటి సో ఇంతే సమయం రాత్రి కూడా ఉంటుంది. కాబట్టి మరి ఈ సమస్త విశ్వం యొక్క వ్యవధి బ్రహ్మ జీవిత కాలం అంటే 100 సంవత్సరాలు. కాబట్టి 311 ట్రిలియన్ 40 బిలియన్ల సంవత్సరాలు ఆ బ్రహ్మ కాలము అని చెప్తుంటారు. ఆ తర్వాత బ్రహ్మ కూడా నశించిపోయేటువంటి వాడు. సో ఇంకా చెప్తున్నారు అవ్యక్తోక్షర ఇత్యుక్తం తం అహో పరమాం గతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. ఆ దివ్య నివాసము వ్యక్తము కానిది, నశింపు లేనిది మరియు ఇది పరమగమ్యము. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు. అది నా సర్వోన్నత నివాసము అంటూ ఆ ఆధ్యాత్మిక లోకాన్ని గురించి ఇక్కడ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు.
ఆధ్యాత్మిక ప్రపంచంలో ప్రతి పదం కూడా ఒక పాటలాగానే ఉంటుంది. అక్కడ అందరూ కూడా నిరంతరము ఆ భగవంతుణ్ణి సేవిస్తూ, అక్కడ ఉండేటువంటి స్త్రీలంతా కూడా లక్ష్మీమాతల్లాగానే, అక్కడ ఉండేటువంటి పురుషులందరూ కూడా చతుర్భుజులుగా ఉండి ఆ భగవంతునిలాగానే ఉంటారు అని చెప్తారు. అందుకే ఆ ఆధ్యాత్మిక ప్రపంచంలో ప్రతి పదం పాటై, ప్రతి అడుగు కూడా నృత్యంలాగానే ఉంటుంది అని చెప్తారు. మరి ఈ భౌతిక ప్రపంచంలో ప్రతి అడుగు ప్రమాదకరమైనది, ప్రతి పనిలో కూడా బాధలే ఉండేటువంటివి. సో కాబట్టి ఆధ్యాత్మిక ప్రపంచం యొక్క స్వభావం చూస్తే ఆ ఆధ్యాత్మిక లోకం శాశ్వతమైనది, తప్పులేనిది, అపరిమితమైన ఆనందం ఉన్నటువంటిది, అన్ని కోరికలను నెరవేర్చేటువంటిది, కల్పతరువు వంటి చింతామణి ఉన్నది అని చెప్తూ ఉంటారు. కోరికలన్నింటినీ నెరవేర్చేది, ఆకర్షణీయమైనది, ప్రత్యక్షంగా శ్రేష్టమైనది, అత్యున్నతమైన లోకము, ఇక తిరిగి రాని ప్రదేశము అది. ఆ ప్రదేశానికి చేరుకున్నవాడు తిరిగి మళ్ళీ వచ్చేటువంటి భౌతిక జగత్తులోనికి రారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, పురుష సపరపార్త భక్త్యా లభ్యస్త్వనన్యయా యస్యాంతస్థాని భూతాని ఏన సర్వమిదం తతం. ఓ అర్జున, సమస్త భూతాలను తనలో ఇమిడ్చుకొని సకల లోకాలలో వ్యాపించి ఉన్న పరమాత్మను అచంచలమైన భక్తి వల్లనే పొందవచ్చు అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు. మరి సో ఇక్కడ ఎక్కడ నుండైతే తిరిగి రావడము ఉండదో అట్టి పరమ గుహ్య మే ఆ పరమ పురుషుడైనటువంటి శ్రీకృష్ణ భగవానుడి యొక్క ధామము అని ఇక్కడ చెప్తుంది. అటువంటి ధామాన్ని భక్తి వల్లనే పొందడం సాధ్యమవుతుంది అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తూ ఉంటారు ఇక్కడ, ఓ భరతవంశీయులలో శ్రేష్ఠుడా, ఏ ఏ కాలాలలో ఈ జగత్తు నుండి వెళ్ళిపోతూ యోగి వెనుకకు తిరిగి వస్తాడో లేదా తిరిగి రాడో ఇప్పుడు నీకు నేను తెలియచేస్తాను. పరబ్రహ్మము ఎరిగినటువంటి అగ్నిదేవుని ప్రభావంతో కాంతిలో పగటిపూత ఏదేని శుభగడియలో శుక్లపక్షంలో సూర్యుడు ఉత్తరంగా ప్రయాణించే 6 నెలల కాలం అంటే ఉత్తరాయణం ఈ జగత్తును విడిచిపెట్టడం ద్వారా బ్రహ్మమును పొందుతారు అని చెప్తారు. అంటే ఇక్కడ అగ్ని, వెలుగు, పగలు, శుక్లపక్షము వంటివి పేర్కొన్నప్పుడు వాటికి అధిష్టాన దేవతలు ఉన్నారని, మరి ఆ జీవుడు వెళ్ళిపోవడానికి వారు ఏర్పాట్లు చేస్తారు అని అర్థం చేసుకోవాలని చెప్తారు శ్రీల ప్రభుపాదుల వారు. సో కాబట్టి మరి ఆ దేహాన్ని విడిచేటువంటి ఆ సమయంలో ఇక్కడ ఆ శుభ గడియల్లో అలాగే ఉత్తరాయణ కాలంలో చేసినట్లయితే ఆ బ్రహ్మమును పొందుతారు అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. అలాగే ఇంకా చెప్తారే, ధూమములో అంటే పొగలో, రాత్రిలో, కృష్ణపక్షంలో, శుక్లపక్షము కృష్ణపక్షము అనేటివి. అలాగే మనకి సంవత్సరంలో 2 ఆయనాలు ఉంటాయి, ఉత్తరాయణం, దక్షిణాయనం. అలాగే మాసంలో 2 పక్షాలు, శుక్లపక్షము, కృష్ణపక్షము. సో అందుకే ఇక్కడ చెప్తున్నారు, ధూమములో, రాత్రిలో, కృష్ణపక్షంలో సూర్యుడు దక్షిణాయనంగా ప్రయాణించే 6 నెలల సమయంలో ఈ జగత్తును విడిచే యోగి చంద్రలోకమును చేరుకొని తిరిగి వెనుకకు వస్తాడు అంటూ చెప్తున్నారు. సో ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, శుక్ల కృష్ణే గతి హేతే జగత శాశ్వతే మతే ఏకయా యాత్యానావృత్తిం అన్యయా వర్తతే పునః. సో ఇంకా చెప్తున్నారు, వేద అభిప్రాయం ప్రకారము శుక్ల, కృష్ణ అనే రెండింటిలో జగత్తులో శాశ్వత మార్గాలుగా ఉన్నవి ఈ 2 అని చెప్తున్నారు. మరి శుక్ల మార్గంలో ప్రయాణించే వాడికి జన్మరాహిత్యము, కృష్ణ మార్గంలో పోయిన వాడికి పునర్జన్మలు కలుగుతాయి అర్జున అంటూ చెప్తుంది. మరి ఇది ఎవరికి ఏంటి అని చూస్తే ఇక్కడ చెప్తున్నారు, మనం జీవించిన విధానాన్ని అనుసరించి మన యొక్క
మనం ఆచరించేటువంటి విధానాలను అనుసరించి యోగులు, జ్ఞానులు వారు ఆ శుక్లపక్షం అంటే వెలుతురు సమయంలో వెళ్తారు. తద్వారా వారు ఆ బ్రహ్మజ్యోతిని పొందుతారు అంటూ చెప్తారు. మరి ఇక సాధారణ కర్మకాండాలలో నిమగ్నమయ్యేటువంటి వాళ్ళు ఆ చీకటి ప్రదేశంలో అంటే ఆ కృష్ణపక్షంలో వెళ్తారు అని, మరి వారు చేసుకున్నటువంటి సాధారణమైనటువంటి కర్మలను అనుసరించి ఉన్నత లోకాలకు, అధమ లోకాలకు చేరుకోవడము. ఉన్నత లోకాలకు చేరుకున్నట్లయితే అక్కడ వారు కొంతకాలము ఆ ఉన్నత లోక సుఖాలను అనుభవించి తిరిగి మరలా భూలోకంలోకి వచ్చి పడిపోతారు అని చెప్తున్నారు. సో కానీ భక్తులు, మొన్న మాతాజీ ఒకళ్ళు అడిగారు, ఏవి అన్ని నమ్మాలా తిథులు అంటే, సాధారణంగా ఉండేవాళ్ళు నమ్మవలసింది, కానీ భక్తుడికి వీటేటితో కూడా సంబంధం లేదు అని చెప్తారు. అటు అంటే ఆ జ్ఞానులు, యోగుల్లాగా సాధారణ కర్మకాండంలో నిమగ్నమయ్యే వాళ్ళలాగా ఆ సమయాలు చూసుకోవలసిన అవసరం లేదు. ఎనీ టైం భక్తి యోగంలో పాల్గొన్నటువంటి వాడు ఖచ్చితంగా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అంటూ చెప్తారు. నైతే శృతి పార్థ జానం యోగి ముహ్యతి కచ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. ఓ అర్జున, ఈ రెండు మార్గాలు తెలిసిన భక్తులు ఎప్పుడూ కలవరపడరు. సో ఈ మార్గాలు గురించి తెలిసినా కూడా భక్తుడు ఎటువంటి కలతలకు గురి కాడు అని చెప్తూ ఉన్నారు. అందువల్ల నీవు ఎల్లప్పుడూ భక్తి యందు స్థిరుడవు కమ్ము అంటూ అతన్ని భక్తిలో నిమగ్నమని అర్జునుడికి ప్రోత్సహిస్తూ ఉన్నారు శ్రీకృష్ణ భగవానుడు. సో ఇంకా చెప్తున్నారు, వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రతిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. భక్తియుత మార్గాన్ని అంగీకరించేటువంటి వ్యక్తి వేద అధ్యయనము చేయడము, యజ్ఞ నిర్వహణ చేయడము, తపస్సులను ఆచరించడము, దాతృత్వము ఇవ్వడము, లేదా తాత్విక మరియు కామ్య కర్మలను అనుసరించడం వలన కలిగే ఆ విధానంలో పొందేటువంటి పుణ్య ఫలాలన్నింటినీ పొంది వాటిని అధిగమించి చివరికి అతడు ఆ నిత్యమైనటువంటి భగవంతుని యొక్క ధామానికి చేరుకుంటాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి విషయం. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో ఎవరికైనా ఏవైనా సందేహం